ไอ้สลับปะไอ้สลับปะคนขมายไอ้สลับปะคนขมายจะเกยดำไนที่โดนตาเมียมบอกว่าจะอยู่หลงเมียมบอกว่าจะอ้อใจสลับปะขมายคนละใบขนมโลกาบัดเตจิชาในขนมลูกแต่หยับตัวจะสาวไทยขมายคนขมายคลังเรียบโดยดำไรสไตล์กรันตะไวมาได้ทั้งหลอนทำมังละเงืองขมายจนกลวงหอบไก่แช่งไอ้สลับปะซองคายเบียววัดกำตุ้ยไก่หมอกคลังโดยคลายกรันตะลื้อแต่ขมายไว้นะคลายย้อยโดยชมาเจ้าครั้งมันเมื่อนักเนื้อมาเจ็ดตาถ้าป้ามันเชื่อสะมือเจ้าครั้งมาปั้นหน้าว่าจีมวยเตยมวยไม่กับในการประกวดปีโลกอันยากันดาลจ้าจุ่มเรียบจูนท่ากูนี่ประกวดใบตักและกันนะก้นขมายអរគុណណាបាទប្រិមត្តទេពីជនជំនួយជូនថានេះគឺជាគូម៉ារ៉ាតុនគូទី1ដោយដែលលោកកាលោកជាដាបានជម្រាបជូនហើយយើងចាំមើលតើតាប្រកួតនេះលៀបរត់ថាឬក៏ភុនអៀងឡៃដែលជាអ្នកទទួលបានជ័យជំនះអ្នកដែលឈ្នះនឹងមានភារកិច្ចបន្តមកប្រកួតទៀតត្រៀមប្រងព្រៀបប្រកួតប្រដាល់គុនខ្មែរគូម៉ារ៉ាតុនទី1ទឹកទី1អរគុណប្រិមត្តទេសកជនបាទអរគុណបងប្អូនដែលកំពុងតែតាមដានទស្សនាតាមរយៈ Page ផ្លូវការទាំងអស់របស់ទូរទស្សន៍ជាតិកម្ពុជាអរគុណបងប្អូនដែលបានシェアចែករំលែកបាទលើកទឹកចិត្តការប្រកួតនៅក្នុងថ្ងៃនេះលើកទឹកចិត្តទៅដល់កីឡាករទាំងអស់ដែលមកប្រកួតបាទឥឡូវនេះយើងទស្សនាគូទី1ក្រហមគឺលៀបរដ្ឋាខៀវធុនអៀងឡៃបាទសុទ្ធតែអ្នកដែលលេងកណ្ដាប់ដៃដូចគ្នាណាបាទអ្នកដែលឈ្នះគឺមានភារកិច្ចមកប្រកួតទៀតទាត់ស្វាគមន៍ពីលៀបរដ្ឋាបង្គោលក្រហមណាបាទទស្សនាជាបន្តទៀតតាត់ឆ្វេងរបស់អៀងឡៃបាទធាក់ឆ្វេងរបស់អៀងឡៃចិនតូលរាមាបាទតាត់ជើងក្រោមពីធុនអៀងឡៃបាទលោកជើងក្រោមពីលៀបរដ្ឋាតាត់ឆ្វេងរបស់អៀងឡៃឆ្វេងណែតាមតាត់ស្ដាំរបស់លៀបរដ្ឋាអូយបាទលអិលបន្តិចបាទក៏ណាបាទទស្សនាជាបន្តទៀតការប្រកួតរបស់យើងក៏នាំមកជូនដោយភេទជ្ជៈពើកម្លាំងគ្រប់និងគ្រត់ដែរបាទឆ្វេងដាំចាប់គ្រាកកាច់ចាក់ជង្គង់ស្ដាំរបស់អៀងឡៃគ្រាកលោកអញ្ញាកដាលចាប់បំបែបាទលោកអញ្ញាកដាលដឹកនាំការប្រកួតគឺលោកឡុងវិបុលបាទទស្សនាការប្រកួតជាបន្តទាត់ដាំរបស់ធុនអៀងឡៃបង្គោលខៀវបាទរត់ឆ្វេងរបស់អៀងឡៃឆ្វេងរបស់អៀងឡៃធាក់ឆ្វេងរបស់អៀងឡៃទាត់ស្ដាំរបស់លៀបរដ្ឋាបាទបាទទស្សនាជាបន្តឆ្វេងមួយដៃរបស់លៀបរដ្ឋាទាត់ឆ្វេងពីលៀបរដ្ឋាបាទញាក់មួយញាក់ពីរដូចគ្នាទាត់ស្ដាំរបស់ធូនអៀងឡៃសងស្ដាំពីលៀបរដ្ឋាទាត់ស្ដាំរបស់អៀងឡៃណែសងទៅសងមកអត់ទុកស្អែកបាទបាទទស្សនាជាបន្តទៀតបាទការប្រកួតតែ3ទឹកទេជំរាបជូនពុកម៉ែបងប្អូនប្រិមត្តទូទាំងជនធាក់ស្ដាំរបស់ធុនអៀងឡៃបាញាជើងឆ្វេងមួយដៃឆ្វេងថែមស្ដាំរបស់លៀបរដ្ឋាបាទអ្នកទាំងពីរនេះគឺគាត់មានភាពជឿជាក់ដូចគ្នាតាត់ឆ្វេងរបស់អៀងឡៃណែមួយដៃឆ្វេងរបស់អៀងឡៃបាទមួយដៃស្ដាំរបស់អៀងឡៃធាក់ស្ដាំរបស់ធុនអៀងឡៃអូយបាទលោកឆ្វេងថែមស្ដាំសងវិញពីលៀបរដ្ឋាបង្គោលក្រហមបាទរដ្ឋាថ្ងៃនេះមកបង្គោលក្រហមឲ្យសក់កោរៀងក្រហមដែរបាទម៉ូតសក់បាទញាក់មួយពីរទាត់ស្ដាំរបស់អៀងឡៃសងស្ដាំពីលៀបរដ្ឋាបាទទស្សនាជាបន្តទៀតបាទថយមួយពីររក្សាចំហររបស់លៀបរដ្ឋបាទជាស្រ័យទុនអៀងឡៃបាទធាក់ឆ្វេងរបស់លៀបរដ្ឋាបាទធាក់ស្ដាំសងទៅវិញរបស់ទុនអៀងឡៃពូកែងស្ដាំរបស់អៀងឡៃអត់ចំអូយបាក់គ្រាជង្គង់របស់លៀបរដ្ឋាលោកអញ្ញាកដាឡុងវិបុលចាប់បំបែបាទទស្សនាជាបន្តទាត់ជើងក្រោមទឹកទី1បាទចប់ទឹកទី1បាទអរគុណបងប្អូនរីករាយទស្សនាការប្រកួតនៅក្នុងទឹកទី2គូឯងប្រចាំសប្តាហ៍របស់យើងថ្ងៃនេះគឺលៅចិត្រាបាទប៉ះជាមួយជើងខ្លាំងរបស់ថៃម្ចាស់ខ្សែបាត់បាទគឺជើងខ្លាំងថៃឥឡូវទស្សនាទឹកទី2អូយបាទការប្រកួតតែ3ទឹកទេលុកស្ដាំរបស់លៀបរដ្ឋាធ
อดช่วยโจ้ช่วยไปเรียบร้อยท่าแน่ป้าเอียงไรก็ทำมันไว้ตัดตามซองตัวเป็นปีเอียงไรป้าลักษณะชิมันต่อตัดจึงกระดามระบายเอียงไรตัดช่วยไปเรียบร้อยท่าตัดช่วยระบายเอียงไรป้าเก่งปัดระบายเอียงไรแน่อัดจอมดีป้าลูกช่วยมาได้ระบายเรียบร้อยท่าบงกุลกระหอบป้าผู้ใดตามระบายทุนเอียงไรแอ้ยปีตอดวิ่งสนามสนามตอดสองสนามปีรีบระทับตอดตามปีทุนเองไรตอดตามปีทุนเองไรตอดตามทุนเองไรเว้ยได้ตามระเบียบระทับอัดจำเป็นโกลด์ได้ตาตัวสนามชิบันโตตาบาคาราอุมาสันเบอร์กินยาไอบาตักปีมาเนี่ยเว้ยปีเว้ยได้ตามระเบียบทุนเองไรตาเองไรบอชตามระทับสองเว้ยตอดวิ่งปีรีบระทับตอดตามปีทุนเองไรตาเมื่อไหร่ตามโอ้ยมวยโอ้ยปีใบบ้าบุญพรำพรำมวยพรำปีพรำใบบันต้อการประกวดบ้าโอ้โหมวยใดนี่อะไรบันต้อการประกวดเพียช่วยระบาดตัวเองหลายโอ้ยมันก็สอบมวยปีใบบุญพรำพรำมวยปรำปีปรำใบบนโต๊ะกับประตูทายกันแต่ต่อสู้แล้วตัวสนามต่อได้ป่วยได้ตามระบบตัวเองไรป้าลูกเวทไทยตามระบบเองไรตามระบบเองไรตามระบบเอียงไรตัวเวทมีทุนเอียงไรที่ตามระบบเองไรป่วยได้ตามโซฟีเรียบรถทาโอ้ยแน่รถทาเกต่อสู้ป่วยได้ตามระบบป้าเอียงไรลูกสนามชิมันโตป่วยได้ช่วยระบบตัวเองไรลูกตามระบบตัวเองไรโอ้ยอาร์ตีบ้าลูกอัญญากระดาคือบรรจบการประกวดหายกันดับใดระบบทุนเอียงไรนี่คือน่าคือทุนนะทุนนะบาตรสาวเลี้ยงรถทานะกดนึกแต่ปรังไพรเงือบต่อสู้อยู่บนการประกวดเนี่ยจัดแน่กีฬาปุ่นแต่อย่างนั้นคือมันอาจจะโตบันเตยบารอปีดองหายเลือกที่ใบคือลูกอัญญากระดาสำหรับบรรจบการประกวดแต่มาดองบ้าบ้าบ้านนาโจเป็นเชียงนั่งเป็นเปรียบเชียงอันนี้บ้านนารุ่งเทียบยืดยืดต่างอันนี้บ้านการดาวโจมอโตไตเน่ร่มฟงไปจังสตัมนี่บ้านบัดมองชุมฮอแต่มรองบ้านการดาวโจเนี่ยบ้านแฮตันตีใจกาเทะบ้านบัดเชียงอันนี้เลือกตีปีนี้สโลเปได้ก่อนตอนมีสมาร์ตได้เป็นลิงบ้านบ้านดาซาแต่ตื้อแต่เตรือมาไตมันมันบ้านไทม์ตะก่อนยังกระดาลุกรบบ้านจะเลือกตีปีกลายนี่กาพัดโดจงกรอยบ้านเอาไปได้ชิมพัดโดจมูกขึ้นใหญ่มาระวงประจันช่วยปีเอียงไหลเนี่ยกันดับใต้โซจีโจปิงจำลองไอ้ก็ระวงประจันสำมาโจปิงมาในเป๊ะจำลองเป็นประตูสุดจุนมาประจันก็อบอสาโตตลอดทุนเอียงไหลสมัครการหลังตะการเกลากอบองกอลคิวชนะมังกรกระห้องได้มังกรกระห้องโลกัญญากระดานไม่ชุบนองตักตีปีเพชรเจ้ากีฬา VXTU ชีวิตกันแต่ริกรีกันแต่รู้ระเบิดต่อตัวยกทามปลจีมวยเพชรเจ้าปื้อกำลังกรดนั่งกรดอาย